เจ้า วันนี้เฮาจะมาเยียะดอกแกทอดเจ้า ยัดไส้เนาะเจ้า หน้าต๋าประมาณนี้เจ้า ดอกแกป่าบ้านเฮาเนาะเจ้า หรือดอกบ่าลิ้นไม้เจ้า ดอกบ่าลิ้นฟ้าเจ้า ล้างทำความสะอาดหื้อเรียบร้อยเนาะเจ้า ส่วนผสมมีแค่สองอย่างเองเจ้า มีดอกแกเจ้า แล้วก็มีจิ๊นหมูเจ้า เฮาจะเอาจิ๊นหมูนี่มาหมักก่อนเนาะเจ้า ใส่ชูรส รสดี ซีอิ๊วขาวลงไปเนาะเจ้า แล้วก็โสนหื้อเข้ากั๋นเนาะเจ้า เป๋นดอกแกป่าบ้านเฮาเนาะเจ้า เฮาจะลองเอามาเยียะครั้งแรกเนาะเจ้า เพราะว่าเฮาจะเอาไปต๋ำเนาะเจ้า วันนี้เฮาจะลองมาทอดผ่อเจ้า ทอดกิ๋นบ่ได้ กิ๋นกับน้ำพริกก็ได้เจ้า คนๆ หื้อเข้ากั๋นเลยเนาะเจ้า พอเข้ากั๋นแล้วเนาะเจ้า เฮาก็จะเอาจิ๊นตี้เฮาหมักแล้วเนาะเจ้า ใส่ลงไปในดอกแกของเฮาเนาะเจ้า เตรียมไม้เตรียมหยังไว้เลยเนาะเจ้า เฮาใจ๊เป๋นไม้จิ้มฟันกะลัดมันตวยเนาะเจ้า เปื้อบ่หื้อ หยังขอ จิ๊นหมูของเฮามันสดออกเนาะเจ้า นี่เจ้า เฮาใส่ลงไปเลยเจ้า บ่ต้องใส่นักเต๊อะว่าเจ้า ใส่มาหื้อบ่ดีก็ได้เจ้า เดี๋ยวมันจะปิดบ่ได้เนาะเจ้า ใส่ประมาณนี้เนาะเจ้า แล้วก็พับขึ้นมาเจ้า เจ้า ออกมาเป๋นประมาณนี้ แล้วก็เอาไม้จิ้มเขี้ยวเจ้า ไม้จิ้มเขี้ยวกะลัดมันเลยเจ้า กะลัดแบบนี้เลยเนาะเจ้า บีบหื้อมันลงไปหื้อหน้อยเนาะเจ้า ต๋อนลัดก็ต้องหัวก็ปอเนาะเจ้า ต๋อนใต้บ่ต้องกะลัดเจ้า นี่เจ้า ได้ประมาณนี้ เฮาจะเยียะอยู่สามสี่ดอกนะเจ้า ลองทอดกิ๋นผ่อเนาะเจ้า ทำครั้งแรกก็เหมือนกั๋นเนาะเจ้า บ่ฮู้ว่ารสชาติจะเป๋นจาใดเนาะเจ้า ใผเข้ามาแล้วก็ฝากกดไลก์ กดแชร์ กดติดตามตวยเนาะเจ้า ดอกแกก็มีสีขาว สีขาวออกเหลืองๆ เหลืองๆ ขาวนะเจ้า แล้วก็สีแดงตะก้นมันเนาะเจ้า จะมีรสขมเนาะเจ้า แต่บ่ขมเต้าใดเนาะเจ้า ทำหื้อหมดเลยเนาะเจ้า ระหว่างตี้เฮารอทำนี่ เฮาก็เตรียมหม้อขาง เตรียมน้ำมันเล้าไว้รอเลยเนาะเจ้า ตั้งเล้าไว้รอสักกำเนาะเจ้า เดี๋ยวใจ๊ไฟอ่อนๆ เนาะเจ้า เฮาบ่ใจ๊ไฟแฮงเนาะเจ้า ค่อยๆ ทอดไปเนาะเจ้า หื้อมันกรอบเหลืองเลยเจ้า หอมๆ เลยเนาะเจ้า ได้ประมาณนี้ละเจ้า ตี้เฮายัดไส้ลงไปเนาะเจ้า เสร็จแล้วเฮาก็เอาไปทอดเนาะเจ้า น้ำมันเจ้า น้ำมันเริ่มจะฮ้อนแล้วเนาะเจ้า ตี้เฮาตั้งไว้สักกำแล้วเจ้า ใจ๊ไฟอ่อน ใจ๊ไฟปานก๋างเนาะเจ้า น้ำมันเริ่มฮ้อน ลองใส่ลงไปนึ่งอันก่อนเจ้า สองอันเจ้า ค่อยๆ ทอดไปเนาะเจ้า บ่ต้องใส่น้ำมันนักเต๊อะว่าเนาะเจ้า เดี๋ยวมันจะอมน้ำมันเนาะเจ้า ทอดหื้อกรอบๆ แฮมๆ หน้อยเนาะเจ้า ก็จะได้บ่อมน้ำมันเนาะเจ้า ค่อยๆ ทอดไปเรื่อยๆ เนาะเจ้า ใจ๊เวลาหน้อยเนาะเจ้า กิ๋นกับข้าวนึ่งหรือข้าวหุงก็ได้นะเจ้า เปิ้งเหมือนกั๋นนะเจ้า ริ่มได้ตี้แล้วนึ่งข้าง เฮาก็จะผ่อปิ้นไปปิ้นมาแหมสักหน่อยนะเจ้า เริ่มเหลืองแล้วเจ้า เริ่มจะหอมแล้วเจ้า อันนี้เฮาบ่ได้จุบแป้งทอดนะเจ้า ถ้าจุบแป้งทอดก็จะหอมกรอบหน่อยนะเจ้า เฮาใส่บ่ได้ บ่ได้เลยนะเจ้า เป๋นอาหารพื้นบ้านของเฮานะเจ้า ดอกแกก็ดอกแกป่าบ้านเฮานะเจ้า ออกธรรมชาตินะเจ้า นี่เจ้า ได้ประมาณนี้เนาะเจ้า เหลืองละเจ้า น่าจะกรอบได้พอดีแล้วเจ้า นี่เจ้า หน้าต๋าประมาณนี้เจ้า แล้วก็เอาไปพักหื้อมันเย็นแหมหน่อยเนาะเจ้า บ่ต้องเอาแห้มล่ำเนาะเจ้า เอาหมอกกรอบนอกนุ่มในเจ้า หมอกหื้อฮู้ว่าจิ๊นหมูมันสุกแล้วเนาะเจ้า เสร็จแล้วเนาะเจ้า เฮาก็พักหื้อเย็นสักกำเนาะเจ้า มาแล้วเจ้า หน้าต๋าของมันประมาณนี้เจ้า โรยหอมขาวเผ็ดแหมหน่อยเจ้า หอมเจียวเนาะเจ้า เพิ่มความหอมของมันเจ้า ความกรอบของมันแหมหน่อยเนาะเจ้า มาเจ้า มากิ๋นตวยกั๋นเนาะเจ้า ลองทำดูเนาะเจ้า ฝากกดไลก์กดแชร์ตวยเนาะเจ้า ขอบคุณเจ้า